ส่ไปเลย 10 เม็ด โอ้ กินได้ พริกแห้ง พริกดิบ พริกแห้ง ทำไมไม่เอาพริกแห้งอ่ะ มีพริกแห้งเหรอ ไม่มีพริกแห้งนะ พริกสด พริกแห้งก็ตำไป ผสมพริกแห้งก็ได้ ตำ นี่เรากัน เราแช่ตู้ไว้ สวัสดีค่ะพี่น้อง ตอนนี้คุณนายแม่จอดรับประทานข้าวก่อน บ่เอา คันเอาก็เอาปีกน้อยนั่นสองปีกนะ สองไม้ มีส่ำนั้น บ่เอา พ่อบ่เอา ผงนัวหมดนะจ๊ะ ผงนัวหมด แล้วก็เอามาให้ ตอนนี้เรามาสั่งอาหารที่ร้าน มีลาบก้อย ลาบหมู ต้มแซ่บ ก๋วยเตี๋ยว อาหารตามสั่ง แล้วก็ส้มตำ คุณนายแม่ลงมือทำเอง ตำเองเลยจ้า ของร้านไม่อยู่ เพราะว่าคนขายไม่อยู่ ขายเองเลยจ้ะ จอดข้างทางไม่มีคนขาย เออ ไม่มีคนขายแล้วก็ไม่มีคนซื้อบ่ เออ เราก็เลยมาซื้อเองขายเองใช่ไหม เออ พี่น้อง ตำเอง ขายเอง กินเอง มาปรุง ใส่ละบักเขือเทศ บักกุ้ง บักนาว บักกอก บักหยังเล่า เขือ เขือเทศ อ๋อ มี สับไว้แล้ว อ๋อ นี่มะเขือเทศ นี่บักหุ่งเขาสับไว้แล้วนี่ เขือเทศ นี่บักนาว ใส่จะหัว ใส่มีดพาราเล็ก ต้องตำเยอะหรอก ตำสัก 10 บาท 10 บาทก็พอแล้ว อ๋อ นี่เป็นสีเนาแท้ แน่ แม่น เหม็น เหม็นแม่ เหม็น เหม็นหุงเลย เนาะ บุญเหม็นบุญ ไปที่เจ็บท้องเลย ฮะ เอาฉัน อาหารตามสั่งฉันไม่ยุ่งกับข้าวเหนียวสักต่อ ไม่เอา กินแค่นั้น ก็แล้วแต่นาง ปลาดา แซ่บบ่เนาะ ปลาแดก จะอร่อยไหม ปลาแดกปลาร้า ปูดองไม่ต้องใส่หรอกเนาะ ย่านมันไม่อร่อย ได้ละแป้งนัวแล้ว เอาแป้งนัวเด้อพ่อใหญ่ เอาแป้งนัวหน่อย แป้งนัว ขอแป้งนัว แป้งนัว แป้งนัว พอแป้งนัว ยัง ผงชูรส ผงชูรสอยู่นี่นะ เอามา ไดมอนด์ ไดคือ ชูรส ชูรส ใส่หลายเสียบหลาย ตักหลายก็เสียบ มีในผักเกษตรอะ ปู เป็นตาใส่บ่อีปู จักแล้วแม่ดมนะ เป็นอีปูอันนั้นมันบ่แม่นอีปูบ้านเฮาดอก เหม็น โอ้ ก๋วยเตี๋ยวก็ร้อน ร้อน แล้วก็สิขายของเรา เจ้าใส่กระเทียมบ่วะหั่น ได้ ใส่สองขีด วางไว้แถวนั้นแหละ นี่มีบ่อนใส่ เอ้า ส้มตำยั่วๆ ของคุณแม่สุภาพนะคะ